머리 저쪽으로 해. 얼마? 아빠 먼저. 그건가 보다. 하네 뭐. 여기가 아니 괜찮아.
그냥 여기 써서 먹어? 이 깻잎을 아 그냥 중요하고 깻잎. 아 이거 너무 힘드니까 하나하나도 막다 썰어서 쓰는데. 아니 그래도 우리 텃밭에서 자란 건데. 아니 더 못 키우는 거야? 아 그러면 나무 잎사귀 같은 거 먹으려면 먹을 수 있어 자기야. 키워서. 나무 잎사귀는 좀 싫잖아. 억세 엄청. 맛있어? 밥 더 줄까? 그래. 메아리스는 운동성 방송이 아닌 것 같은데.
그럼 너 내일 못 먹어? 우리 다 먹을 때. 제발. 내가 지금 계속 못 먹고 있는데. 나 먹을래. 야, 나 먹을래. 엄마 나 먹을래. 그래. 이 안전벨트. 구름 봐. 오, 신기해, 그치?